จุแจ่วขมๆ ไข่หำงัว อวัยวะวัวครับ หรือว่าหำงัวครับพี่น้อง เบ้ย พี่น้อง มื้อนี้มีแนวแซ่บๆ มาฝากคือเก่า อุ๊ย มันคืออวัยวะวัวครับ หรือว่าหำงัวครับพี่น้อง นี่ตัวเดียวอันเดียวครับ โอ้โห ยาวคักเด้อ เอา จุ่ม รสชาติกรุบๆ คล้ายๆ เอ็นแก้วพี่น้อง หนูอ้วนนั่น ต้มเอาไอ้ ต้มน้ำร้อนเปล่าๆ ครับ ประมาณสามสี่น้ำ แล้วก็ใส่ตะไคร้ใบมะกรูดครับ ให้หอมๆ อ่ะ พี่น้อง เปื่อย บัดนี้พี่น้อง นอกจากตัวเดียวเดียวก็มี ไข่หำครับ ลองเบิ่งพี่น้อง ลองเบิ่ง ครั้งแรกของลุงอ้วน จุแจ่วขมๆ ไข่หำงัว แซ่บพี่น้อง นะ แจ่วขมลำๆ นี่ก็อยู่บรรยากาศดีๆ ครับ วันนี้เมนู Amazing ครับ เปื่อยครับพี่น้อง อันนี้เนื้อ เนื้อส่วนไอ้ใกล้ๆ โคนครับ หาข้าวหาน้ำกินกันครับ บรรยากาศยามแลง พระอาทิตย์กำลังตกดินนะพี่น้อง วู้น เอาพี่น้อง เอาอีกคำครับ เอากินพ่อให้พี่น้องได้รู้รสชาตินำ คำหนึ่งครับ ชุดตอนนั้นครับ กรุบครับ กรุบ อารมณ์ประมาณกรุบออกเหนียวๆ พี่น้อง เดี๋ยวค่ำแล้วพี่น้อง ใกล้จะมืดแล้ว อ่ะ พี่น้อง ก็ถือว่าแซ่บขนาดครับ ยัมมี่ เวรี่กู๊ด คราว เครื่องในงัวครับ ตัวเดียวอันเดียวของวัวนะครับ งัวเอามาต้ม บ่แม่นเมนูพิสดารหรอกพี่น้อง ก็เพิ่นก็กินกันอยู่ทั่วไปเนาะครับเนาะ แต่ลุงอ้วนอยากมากินเพื่อลองเบิ่งรสชาติซื่อๆ เพราะเป็นการกินครั้งแรก เห็นน้องๆ หลายช่องเพิ่นกินเนาะครับ เป็นตาแซ่บก็เลยเอามาลอง เอ้า แซ่บอีหลีครับ เอามาฝากพี่ต้อนน้องครับ อ่ะ กับบรรยากาศยามมื้อแลงซ่ำนี้ครับ บรรยากาศงามๆ ทุ่งนาใต้ตีนเขา เอา ผู้ใดเดินทางมาถึงช่วงสุดท้ายกับลุงอ้วน ลุงอ้วนกราบขอบุญขอบคุณหลายๆ นะครับ ที่ให้เกียรติและเมตตาติดตามรับชมคลิปตั้งแต่ต้นจนจบครับ คันบ่มีพี่น้องอะ ลุงอ้วนก็เฮ็ดคลิปบ่ได้เนาะครับเนาะ ผู้ใดเข้ามาเบิ่งก็ขอให้ร่ำให้รวย ขอให้สุขภาพแข็งแรง อ่ะ จากลาด้วยบรรยากาศจั่งซี้ครับ เดี๋ยวคลิปหน้าพ้อกันใหม่ครับผม สวัสดีครับ ปูนปูน